శ్రీ దత్తాష్టకం. గురుమూర్తిం చిదాకాశం సచ్చిదానంద విగ్రహం నిర్వికల్పం నిరాబాధం దత్తమానందమాశ్రయే. యోగాతీతం గుణాతీతం సర్వరక్షాకరం విభుం సర్వదుఃఖహరం దేవం దత్తమానందమాశ్రయే. అవధూతం సదా ధ్యానం ఔదుంబర సుశోభితం అనగాప్రియ విభుం దేవం దత్తమానందమాశ్రయే. నిరాకారం నిరాభాసం బ్రహ్మ విష్ణు శివాత్మకం నిర్గుణం నిష్కలం శాంతం దత్తమానందమాశ్రయే. అనసూయసుతం దేవం అత్రివంశకులోద్భవం దిగంబరం మహాతేజం దత్తమానందమాశ్రయే. సహ్యాద్రివాసినం దత్తం ఆత్మజ్ఞానప్రదాయకం అఖండమండలాకారం దత్తమానందమాశ్రయే. పంచయజ్ఞప్రియం దేవం పంచరూప సుశోభితం గురుపరంపరం వందే దత్తమానందమాశ్రయే. దత్తమానందాష్టకం యః పఠేత్ సర్వవిద్యా జయం లభేత్. దత్తానుగ్రహ ఫలం ప్రాప్తం దత్తమానందమాశ్రయే. ఏకకాలం ద్వికాలం వా త్రికాలం యః పఠేన్నరః సర్వసిద్ధిమవాప్నోతి. శ్రీదత్త శరణం మమ. ఇది శ్రీదత్తాష్టకం సంపూర్ణం.